我上面楼上的高头突然间一脚离开机，这个是飞出来嘛？然后你再不是个，那给是更好用的。靠，我们站太远了。你开始了嘞？啊。哇，你而家都佢都未偷。我紧张了吗？哇，这个在云春师傅，我一打十。你叫他不要走。我觉得系顶得顺。佢推過，佢放唔到我。真㗎？係啊，佢放唔到，咪同佢推過。佢失望唔到。你睇下點發？點發？真係好多發，一嘢推出。我肯定佢贏，又冇辦法㗎呢啲。呢啲冇辦法，你點發？你冇辦法發。攞佢咪化咗一下咯。呢個佢個位攞唔啱。但佢真係用力推上去，你點化唔落？係啊，咁都要反佢，佢去玩死佢逃咯，逃咯，逃咯！你唔係化你逃咯，你真係只有逃咯。哦，師傅頂佢，頂佢，頂佢！師傅加油！逃咯，你真係逃！师傅加油！师傅加油！你逃过都系算输喎，但系呢度未必噶咯喎。系啊，你逃过算输。师傅加油！师傅加油！佢已经得两分喎。点解啊？吓，佢头先出咗去一次啦。几时啊？头先师傅出咗一次啦，已经输咗两分。但是师傅这样坚持已经算很好的了。但他很劲啊，他竟然真的没什么到他哦。输了两分。是不是的？我真的甩不到他、哦。